హలో అండి, అందరూ ఎలా ఉన్నారు? నేను బాగున్నాను, మీరు బాగున్నారని అనుకుంటున్నాను. మీరు నా ఛానల్కి కొత్తగా వచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్, ఆల్సో లైక్ అండ్ షేర్ విత్ యువర్ ఫ్రెండ్స్. సో ఈరోజు వీడియో వచ్చేసి మేము రీసెంట్గా తీసుకున్న డబుల్ డోర్ ఫ్రిడ్జ్ గురించి మీకు చూపిద్దామని అనుకున్నాను. సో వీడియోలోకి వెళ్తే ఇది డిజిటల్ డిస్ప్లే ఉన్న డబుల్ డోర్ ఫ్రిడ్జ్, ఎల్జీ వాళ్ళది. మాకు పాత ఫ్రిడ్జ్ చిన్నది అవ్వడంతో మాకు సరిపోయేది కాదు, అందుకు ఈ డబుల్ డోర్ ఫ్రిడ్జ్కి షిఫ్ట్ అయ్యాము. సో ఇది ఎల్జీలో తీసుకున్నాం అన్నమాట. ఇవి ఫ్రిడ్జ్ మ్యాగ్నెట్స్ మా అన్నయ్య ఇండోనేషియా వెళ్ళినప్పుడు తీసుకుని వచ్చారు, బాలి ట్రిప్కి వెళ్ళారు, అప్పుడు ఇవి తీసుకొచ్చినారనమాట. సో బాలి నుంచి తీసుకొచ్చిన ఫ్రిడ్జ్ మ్యాగ్నెట్స్ ఇవి. అండ్ ఈ ఎల్జీ ఫ్రిడ్జ్ అనేది 10 years వారంటీతో వస్తుంది అండ్ 3 star రేటింగ్ ఉంది. అండ్ స్టోరేజ్ వాల్యూమ్ చూసినట్లయితే మీరు 376 liters అండ్ గ్రాస్ వచ్చేసి 406 liters ఉంది. సో ఓవరాల్గా డీటెయిల్స్ అయితే ఇది ఫ్రిడ్జ్ గురించి. అండ్ ఇది డిజిటల్ డిస్ప్లే అనమాట. ఇది కన్వర్టబుల్ చేయొచ్చు, మనం ఫ్రీజర్ని ఫ్రిడ్జ్ లాగా కన్వర్ట్ చేసుకోవచ్చు మనకి నీడ్ లేనప్పుడు. సో ఇలా బటన్స్ ప్రెస్ చేస్తే కనుక మనం కన్వర్ట్ చేసుకోవచ్చు ఫ్రీజర్ని ఫ్రిడ్జ్ లాగా. అండ్ వైఫైతో కంట్రోల్ చేయొచ్చు. 3 seconds హోల్డ్ చేస్తే కనుక ఫ్రీజర్ని ఫ్రిడ్జ్ లాగా కన్వర్ట్ చేయొచ్చు అండ్ ఫ్రిడ్జ్ని ఫ్రీజర్ లాగా కన్వర్ట్ చేయొచ్చు. సో అలా కన్వర్ట్ చేసింది అది. సో చూసారు కదా, ఇప్పుడు కన్వర్ట్ అయిపోయింది. పైన డోర్ అనేది ఫ్రీజర్, కింద డోర్ అనేది ఫ్రిడ్జ్ లాగా. సో మనం ఇవి బటన్స్ కనుక ప్రెస్ చేస్తే టెంపరేచర్ అనేది చేంజ్ అవుతూ ఉంటుంది, మనకి కావాల్సిన టెంపరేచర్ చేంజ్ చేసుకోవచ్చు అనమాట. సో -21 అనేది ఫ్రీజర్ది అండ్ ఇవి కింద డోర్కి టెంపరేచర్. సో ఇప్పుడు మాన్సూన్ సీజన్ కాబట్టి నేను 2 ఫ్రిడ్జ్ లాగానే యూస్ చేస్తున్నాను, అంత నీళ్ళు లేదు కాబట్టి ఫ్రీజర్ది. సో ఇప్పుడు మనం లోపల లుక్ ఎలా ఉంది అనేది చూద్దాము ఎల్జీ ఫ్రిడ్జ్ గురించి. ఇది లోపల చూసినట్లయితే డోర్లో మేము నీడ్ఫుల్ అనేది డైలీ యూస్కి కావాల్సినవి పెట్టుకున్నాము. వాటర్ బాటిల్స్ అయితే మేము యూస్ చేయము, కూల్ వాటర్ మేము తాగము. సో దట్స్ వై వాటర్ బాటిల్స్ అయితే లేవు. అండ్ దీంట్లో వెజిటబుల్ అండ్ ఫ్రూట్ బాక్స్ యాజ్ యూజువల్గా ఇచ్చారు. సో అదనమాట, బట్ కొంచెం పెద్ద సైజులో ఉంది, సో ఎక్కువ వాల్యూమ్ పట్టొచ్చు అనమాట. దీనికి ఇంట్రెస్టింగ్గా ఏంటంటే స్లైడర్ ట్రే ఇచ్చాడనమాట, ఫ్రెష్ జోన్ లాగా. దీంట్లో మనం మీట్ స్టోర్ చేసుకోవచ్చు, దానికి డోర్ ఇచ్చాడు స్మెల్ రాకుండా ఉండడానికి, ఒకవేళ మనం మీట్ కానీ ఫిష్ కానీ పెట్టినప్పుడు. సో అలా డోర్ ఇచ్చాడు, ఇట్లా బయటికి స్లైడ్ చేసుకోవచ్చు అనమాట ఆ ట్రే అనేది, మళ్ళీ లోపలికి పెట్టి ఆ డోర్ వేసేసుకోవచ్చు. ఇది ఇంట్రెస్టింగ్గా ఉంటుంది ఈ ఫ్రిడ్జ్లో, కొంచెం నచ్చింది నాకు ఈ ఫ్రిడ్జ్ గురించి. అండ్ పైన డోర్లో వచ్చేసి మనం చూసినట్లయితే ఫ్రీజర్ లాగా యూస్ చేసుకోవచ్చు, ఫ్రిడ్జ్ లాగా కూడా యూస్ చేసుకోవచ్చు. ఇది ప్రస్తుతానికి మేము డ్రింక్స్ కొన్ని అలా సమ్మర్ సీజన్లో వచ్చిన మామిడికాయ ముక్కలు స్టోర్ చేసుకున్నాము. అండ్ ఇది ఐస్ ట్రే అనమాట, మన ట్రే బటన్తో మనం స్లైడ్ చేస్తే కనుక ఐస్ క్యూబ్స్ అన్నీ ఆ ట్రేస్లో పడతాయి. ఆ ట్రే అనేది మనం బయటికి తీసేసుకోవచ్చు యూస్ చేసుకోవడానికి. సో అదనమాట ఐస్ క్యూబ్స్ ట్రే గురించి. సో ఇది ఓవరాల్గా ఫ్రిడ్జ్ డీటెయిల్స్ అండ్ ఎల్జీ డబుల్ డోర్ ఫ్రిడ్జ్ గురించి. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ సీ యూ అగైన్ ఇన్ అనదర్ వీడియో. థ్యాంక్ యూ.